ইফতার করিলাইছি, অখন দিছইন পাঠাইয়া। রোজা রাখছিলাম, তো ইফতার করিলাইছি, আর আমার জামাইয়ে পাঠাইয়া দিছইন পরে আমার ফুয়াটাইন। অখন পেট ভরা খাইতাম কিলা, তার বাদে থুড়া খাইছি। আমার ফুয়ারে কইলাম শেয়ার করাই আমার লগে। এখন আমি ফুল, তারা বাপ বেটায় খাইলিছলা, আর আমারে বাদে পাঠাইছইন, আর আমারে কইছইন না, সারপ্রাইজ দিছইন, ওটার নাম সারপ্রাইজ। ফুল অই গেলে পেট ভরা তো মজা লাগে না। থুড়া থুড়া খাই, থুড়া দিন মজাও লাগে না। বিস্কিট কি আনছো? বিস্কিট না, বিস্কিট না, মনে হয় আনিয়া খাইও সেটা। বাবা, থুড়া খাইলাও। থুড়া খাইলাও বাবা। তো, আমি কই না, I'm not listening you. You listen me, then I will listen you. বাবা, থুড়া নেওগি, মার লগে শেয়ার করিলাও। থুড়া খাইলা, ফুল অইলে। ওকে রে বাবা। সারা চিপস খাইলিছি। ওকে। বারা গিয়া বইয়া খাইলে আনি স্টাইল করি ফালাইয়া আইন। আমি ঘরো বইয়া স্টাইল করি ফালাইয়া সব। আসলে ভুক নাই। হ্যাঁ, ফুল এমনেও। ফুল পেটর মাঝে খাইতে বেশি ভালা লাগে না। তারপরে জোর করি খাইয়া। আমি ভাত খাইয়া চাও খাইলাইছি। এক্সট্রা কিচ্ছু বানাই না ইফতারো, যেটা থাকে ওটা করিলাই। তো মাঝে মাঝে করি। আরও দিছইন আনিয়া ওলা। আমি কই অখন কেনে ফাটাইছে, আমার খানি উনি শেষ, চাও খাওয়া শেষ। অখন লইয়া ফুসিয়া চাটি ফুটি। আমরা সিলেটি অইলে লইয়া ফুসিয়া খাইছইন। লইয়া ফুসিয়া খাইয়া। লইয়া ফুসিয়া না, তার মধ্যে বার্গার রইব। খালি চিপস। ব্যাপার রইছে। আমি খাইছি না, আমার ফুয়ারে দূরে খাওয়াইছি। আর খালি আমি ফুল, আমি ফুল। গো সিঙ্গাপুরি মেম, তুমি করবা নাকি প্রেম? ওগু ধরিও নু, এমন সুন্দর বুলে টান দিলে ছুটি যায়। আমার মধ্যেও আছে, ট্রে আছে, বুঝছি। ট্রেটা রেখে দিন, না খুলা লইতাম। লো, বাংলাদেশি জিনিস, বাংলাদেশি জিনিস হলো। সকল জায়গায় হইতো না। আজকাল যুগ আর চিন্তা করাই না। না, বন্ধ হয়ে যায়। দেখো কত হইছে। মাছর বাগা বানাইয়া। আমরা দোকানো আইছি। আমার ঘর দোকান হয়ে গেছে। বীজ আইলা দেখছি যে সুন্দর ফুলে আর একটা বড় বড় পিস, একটা 2.5 কেজি করে আসছে। হ্যাঁ। এমনি সুবিধা দেখা যায়, যদি বলবো, 2.5 কেজি দেখাইনি। দেখাই, ও বাবা। এমনি আস্তা ফুলতাই না, এমনি না, আমি জানি দেখছো। তো দেখি যাও, 2.5 কেজি, 2.5 কেজি। ব্যাটারি বাগা নিলাম, বাকি।